지난 3일 그리스에서 두 번째로 큰 섬인 에비아섬 북부 지역에 산불이 발생했습니다. 45도를 웃도는 폭염 속에 산불은 건조한 강풍을 타고 맹렬한 기세로 번져나갔고 섬 곳곳에서 동시다발적인 산불을 불러일으켰습니다. 주민들은 기본적인 보호장구도 없이 목숨을 걸고 진화에 나섰습니다. 소방 인력만으로는 무서운 속도로 확산하는 불길을 잡을 수 없기 때문입니다. 에비아 섬 주민들에게 숲은 삶의 터전입니다. 하지만 전례 없는 규모의 산불 앞에 속수무책입니다. 좀처럼 불길이 잡히지 않자 당국은 주민들과 섬을 찾은 관광객 수천 명을 대피시키기로 결정했습니다. 짐을 쌀 겨를도 없이 몸만 겨우 빠져나왔고 화재가 해안을 덮치기 직전 겨우 배에 오를 수 있었습니다. I lost my home. I lost my place, my birthday place. Nothing will be the same the next day. 에비아 섬은 이번 산불로 불과 10일 만에 서울시 면적의 80%에 달하는 산림이 불탔습니다. 그리스의 수도 아테네 외곽에서도 산불이 발생했습니다. 타르티나 산기슭에서 발생한 산불이 마을을 덮쳤습니다. 수십 채의 주택과 자동차가 불탔고 수천 명의 주민들이 대피했습니다. 아테네 북쪽 산림에서 발생한 연기는 시내 아크로폴리스까지 번졌습니다. 올림픽 성화가 최하되는 올림피아 뒷산에도 산불이 번졌지만 다행히 유적지 입구에서 진화됐습니다. 그리스는 올해 30년 만에 가장 더운 여름을 맞았습니다. 기후변화가 가져온 환경 재앙으로 주민들은 삶의 터전을 잃었습니다. 산불 발생 2주일 만에 3명이 숨지고 서울의 2배 가까운 면적의 산림과 농경지가 초토화됐습니다. 대규모 산불은 그리스만의 문제가 아닙니다. 이번 여름 이탈리아, 알제리 등 지중해 연안 대부분의 국가에서 이상 고온의 영향으로 대규모 산불이 발생했습니다. 지난달 28일 터키 남부 안탈리아 주에서 처음 시작된 산불은 남서부 지역으로 확산됐습니다. 240여 곳에서 산불이 발생했고 평년보다 8배 넓은 면적이 불탔습니다. 하이완larımız yandı. 4-5 tane motorumuz yandı. Yamaha motorumuz, Çapa motorumuz, Su motorumuz, mobiletimiz. 고온 건조한 공기에 강풍이 불자 불길은 맹렬하게 번지기 시작했고 시민들은 피난길에 올랐습니다. 겔! 겔 gitme ne olursunuz gelin. 김사 yok, 김사 yok, 김사 yok. Evlerimizi geldi, çabamızı da kovayla tutaşıyarak söndürüyoruz. 산불은 휴양도시 보드룸까지 번졌습니다. 코로나 이후 오랜만에 휴가를 즐기던 사람들은 날벼락을 맞았습니다. Yangın birden aniden başladı. Nasıl olduğunu halk da anlamış değil. Bu nasıl bir yangındı biz de çözemedik. 산불은 인근 마을로 옮겨 붙었습니다. 주민들은 불을 막기 위해 사력을 다합니다. 좀처 잡히지 않는 불길만큼이나 주민들을 힘들게 하는 것은 정부의 미흡한 대응입니다. 대외 측에서 yardımda bulunmuyor zaten. Köylü olmasa çok çok daha kötü olabilirdi. Hiçbir şekilde katkı yok. İtfaiyeler yetersiz. Uçak, helikopter hiçbir şey yok. 유럽연합과 러시아 등 주변국의 지원으로 터키 곳곳에서 발생한 화재는 대부분 진화됐습니다. 하지만 이번 산불로 8명이 사망했고 드넓은 산림과 농경지 등이 파괴됐습니다.
화마에 희생된 건 사람뿐만이 아닙니다. 숲속의 수많은 동식물들도 미처 불길을 피하지 못했습니다. 숲이 사라지면 기후 변화로 인한 산불 피해는 더 심각해질 수 있습니다. Most important shield is our forests, and losing forests for us is devastating and will have a great impact in our ability to adapt and to shield ourselves from climate change.